আসসালামু আলাইকুম। তো আপনারা দেখরা আসলে যেন আমরার চাচা রেজান আলী কবিরাজ চাচায় কইবা এই বিষয়ে যেন কম দামে জিনিস খাওয়া লাগে। তো কাস্টমারর অনুভূতি কিতা বা? খুব বেশি মালও বালা, টাটকা মাল, আর দামও সস্তা, জিনিসও সুন্দর। এই একটা বেগুন লও চাইন ভাই। কত সুন্দর টাটকা আজমা জিনিস। ও দেও গাছ, কত সুন্দর জিনিস আসলেও। কত সুন্দর সুন্দর শালগম, হাজমা তো ইতা সব বাইয়া নাই। খুব বেশি টাটকা মাল অথবা সস্তায়, সবচেয়ে সস্তা। আমরা আগে তরকারি সম্বন্ধে অনেক দাম দিয়া কিনতাম বা বাই পাইতাম, ইতা পাইতাম। এখন একবারে টাটকা সুন্দর কবি, খুবই সুন্দর কবি। আর খাইতেও বালা, দামও সস্তা। কম দামে পাইয়া। 5 কেজি টমেটো 100 টাকা, 5 কেজি আলু 100 টাকা, মরিচ 60 টাকা, উরি 40 টাকা। আসলে উরির বীজ অইলে না। জিনিসও বালা। উরির বীজ 100 টাকা। কাঁচামরিচ দেখউক্কা, 4 ইঞ্চি, 5 ইঞ্চি লম্বা, টাটকা। টাটকা একবারে কাঁচা। জিনিস একবারে 60 টাকা। বাজারো কত বে? বাজারো তারা রেট অত জানো করি, তার জাবরা বিচার করি। ও, বাজারো অইবো, 100 টাকা অইবো। উরি বীজ 100 টাকা কেজি, আবার ফুলকপি কত করি কইছে? 4 কেজি। ফুলকপি 4 কেজি 100 টাকা। 4 কেজি ফুলকপি 100 টাকা। তো আসলে আপনারা দেখতা পাররা প্রচুর বিরাট একটা ব্যবসা ইনো চলের, আর বহুত প্রচুর মাল। প্রতি বৃহস্পতিবার আর রবিবারে আমরার মুরার বাজার বিক্রি করা হয়। তো সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। দেখাইলাম আমরার মুরার বাজারর বর্তমান অবস্থান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।